হালাল হামাই, হামাই গরনান ফত্যেকটি ইমানদারল্লাই ফরজ। ব্যবসার মাইধ্যমে হালাল হামাই গরিত ফারে, চাকরির মাইধ্যমে হালাল হামাই গরিত ফারে, শ্রমিক অক্কলে হালাল হামাই, হাম গরি গরিয়েরে হালাল হামাই গরিত ফারে। যে সমস্ত বন্দা অক্কলে নিজে আতে হামাইয়েরে হায়, ইবা অইলদে উত্তম ধরনর হালাল হামাই। হযরত দাউদ আলাইহিস সালাম আতে জেরা বানাই বানাই, জেরা মানি লোয়ার টুপি, লোয়ার হোত্তা। এঁত্তে যুগর মইধ্যে তলোয়ারর যুদ্ধ আছিল দে, যুদ্ধ গরিবাল্লাই লোয়ার বানাইয়ে হঅর ফিনতো, ফোশাক ফিনতো, লোয়ার ফোশাক। লোয়ার ফোশাক এগিন বানাই বানাইয়েরে বাজারত বিক্রি গরি সংসার চালাইতো দাউদ আলাইহিস সালামে। আল্লায় বেশি ফছন্দ গরে দে বন্দা হন্নুয়ারে, যিবা নিজে আতে মিন্নত গরি, হষ্ট গরি গরিয়েরে, মেহনত গরি গরিয়েরে হামাই গরে। আতর হাম গরি হামাই গরে দে, ইবারে আল্লায় বেশি দেইত্তারে। একবার রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গুয়া মানুষর লই মুসাফাহা গইর্গি, মুসাফাহা, হ্যান্ডশেক গইর্গি দে, মানুষ ইবার আত শক্ত। মানুষ ইবার আত কি? শক্ত। হাম গরে দে মাইনষর আত কি অয়? শক্ত। الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق إلى كافة الخلق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. اللهم صل على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس كلوا مما في الأرض حلالا طيبا ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. وقال تعالى في مقام آخر: يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم واشكروا لله إن كنتم إياه تعبدون. وقال تعالى في مقام آخر: لا تأكلوا أموالكم بينكم بالباطل إلا أن تكون تجارة عن تراض منكم. صدق الله مولانا العظيم. وقال رسول الله صلى الله تعالى عليه وسلم: من أكل لقمة من حرام لم يقبل منه صلاة 40 ليلة. وقال رسول الله صلى الله تعالى عليه وسلم: التاجر الصدوق الأمين مع النبيين والصديقين والشهداء. وقال رسول الله صلى الله تعالى عليه وسلم: التجار يحشرون فجارا إلا من اتقى وبر وصدق. وقال رسول الله صلى الله تعالى عليه وسلم: لا يدخل الجنة جسد غذي بالحرام، أو كما قال النبي عليه الصلاة والسلام. শ্রদ্ধেয় সভাপতি, মুআজ্জাজ হাজিরিনে কেরাম, মুরব্বিয়ানে এজাম ও বেরাদরানে ইসলাম, এই তুলাতলী বাজারর ব্যবসায়ী মণ্ডলী, দোয়ানত বই বই ব্যবসা গরি গরি যারা ওয়াজর মিক্কা হান লাগাই দি বইস্যন। আজিয়া তুলাতলী ইসলামী হিলফুল ফুজুল সংস্থার উদ্যোগে তফসিরুল কোরআন মাহফিল, সপ্তম তফসিরুল কোরআন মাহফিল, 7 নম্বরর মাহফিল। ওয়াজ উননত্তুন গুনন বাড়ে। উনিলাম গেলাম গই, যেডিয়ার ওয়াজ এডে রাখি দি চলি আইলাম, আঁর গায়াতে কিছু সোয়া ন দিল। এই ওয়াজ উনি লাভ নেই। যতক্ষণ ওয়াজত বইস্যুম, আদবর সাথে আমল গরিবার নিয়তে বইস্যুম। যা কিছু আলোচনা দিনর অয়, ইন বেয়াগ্গিন আঁর প্রত্যেক জনে মনে গরিবেন দে আঁর লাই রুহর খোরাক। এগিন উনিলে আঁর ইমানর দুর্বলতা থাইলে তাজা অইবো, আমলর দুর্বলতা থাইলে আমল ফাক্কা অইবো। ওয়াজর লই যুদি আঁরে মিলাইত ফাইরগি আলহামদুলিল্লাহ, যুদি ওয়াজ গইরগি এক রকইম্মা, আঁই চলির আরেক রকইম্মা, তইলে নিজর অবস্থাত ফরিবর্তন আনিবাল্লাই চেষ্টা গইরগুম, এই নিয়ত গরি ওয়াজত বইয়ন চাই। বাজকে ওয়াজত বইয়ে দে সওয়াবল্লাই। হাকিমুল উম্মত হযরত থানভী রহমতুল্লাহ আলাইহি ফরমাতন দে, সওয়াবর নিয়তে ওয়াজত বইয়ন, ইবার নিয়ত শুদ্ধ ন। সওয়াব হামাইবাল্লাই মাহফিলত কা আইয়া ফরের, ঘরত বই বই তো সওয়াব হামাইত ফারে। এদ্দুর দূরে আঁডি আই, ঠান্ডার ভিতরে, খোয়ার ভিতরে বইস্যুম দে, এন এক্কান লাফন ফরিবো, যিয়ান ঘরত বই লাফ ইয়ান ন অইবো। এইল্লা লাভ দুইয়ান। এক্কান মাহফিলত আইলে এডে ফেরেশতা অক্কলর দোয়া নসিব অইবো, ফেরেশতা অলর সোহবত ফা যাইবো। হাদিসর দ্বারায় প্রমাণ আছে দে, এইল্লা কোরআনর মাহফিল যেডে অইবো, এডে ফেরেশতা নাজেল অয় মানুষত্তুন আরো বেশি। হাফফাতহুমুল মালায়েকা। চাইরো ঢুয়াদি ফেরেশতা অলে মানুষরে ঘিরি ধরে। ওয়া গাশিয়াতহুমুর রাহমা। আল্লার রহমতে বেড়াই ধরে। তে এডে আইলে ফেরেশতার সোহবত ফা যাইবো, দোয়া ফা যাইবো, আল্লার রহমত ফা যাইবো। ইয়ান এক্কান, আরেক্কান আমলর নিয়তে বইলে নিজর অবস্থার ফরিবর্তন অইবো। 7 বছর আগে উইন্নিলাম দে, এঁত্তে যেইল্লা আছিলাম, এহন অইল্লা রই গিয়ে, হনো ফায়দা নাই। ওয়াজ মাহফিল ইন দেদে মানুষর হেদায়তল্লাই। যারা দিন ধর্ম মাদ্রাসাত যাই ন শিকি, আমলত মইধ্যে যারাত্তে দুর্বলতা আছে, আমল গরিত ন জানি, শরীয়তর বউত বিধিবিধান আঁত্তে জানা নাই, আইদ্দি ইন জানিবাল্লাই, আঁই যেভাবে জীবন হাডাইর, এইভাবে চলন্নান শরীয়ত সম্মত অর কি ন অর, ইয়ান যাচাই গইজ্জুম দে। অইলে তো ভালা, ন অইলে কেন গরি অইবো, ইয়ান গরিবার চেষ্টা গইজ্জুম। দুনিয়াত মানুষ হায়াত হাডাইবাল্লাই যেতিক্কিন জিনিসর জরুরত আছে, দরকার আছে, আল্লায় বেয়াগ্গিন বানাই বানাই রাইক্কে। তোয়াই তোয়াইয়েরে আঁরাত্তে লওয়া ফরেদ্দে। উগ্গুয়া মানুষ দুনিয়াত সুখে শান্তিয়ে হায়াত হাডাইতো চাইলে মানুষ হিসাবে বউত কিছুর দরকার। গরিব মানুষত্তুন ডঁর মাইনষত্তে দরকার বেশি। শীতকাইল্লা ঘর, গরম হাইল্লা ঘর। শীতকালে থাইবো এক জাগাত, গরম হালে থাইবো আরেক জাগাত। ঘর, বিভিন্ন ঘর বাঁধি বাঁধি রাইক্কে। খোলা থাইলে এক জাগাত, বন্ধ থাইলে আরেক জাগাত। গেরামত এক্কান বাইন্দি, শহরত এক্কান বাইন্দি ঘর, ঢাকা এক্কান বাইন্দি রাজধানী। ডঁর মানুষ দে। ডঁর মাইনষত্তে জরুরত বেশি। কিন্তু মৌলিক দরকারি জিনিস, মানুষ দুনিয়াত বাঁচিবাল্লাই শান্তিয়ে বউত দরকার, বেয়াগ্গিন বাদ দি বাছি বাছি মৌলিক দরকারি জিনিস বলে তিন্নান। এক্কান অইলদে মানুষ বসবাস গরিবাল্লাই এক্কান ঘর লাগে। আশরাফুল মখলুকাত মানুষ জাতি ঘর ছাড়া বাআরে বেশি ন থাকে। পশু পক্ষী ইয়াল কুঁউর বাআরে থাকে। মানুষ তো হনো ইয়াল কুঁউরর মতন ন। সর্বশ্রেষ্ঠ উগ্গা জাতি, এই জাতি ইবাল্লাই আল্লায় এত বিশাল জগৎ সাজাইয়ে দে। জবিনরে বিছানা বানাইয়ে, আসমানরে এইল্লা শামিয়ানা বানাইয়ে, ছাদ বানাইয়ে। আবার লাইটিং গরি, দিনর লাইট, রাইতর লাইট, সূর্যরে দিনর লাইট বানাইয়ে, বেশি ফোকাস দে দে, দরকারও। দিনর মইধ্যে ফঅর বেশি দরকার, হাজ হাম গরিবাল্লাই। খলিফায় হঅর সিলাইত ফারিবো না, উঁইসুর ফাঁই দিয়ারে সুতা ঢুকাইত ন ফাইল্লে। তো উঁইসুর ফাঁই ইবা ছোড ইবা দেহা যা ন ফারিবো, সূর্যর ফঅর লাইবো। রাইতর ফঅর এক্কানা মিডিয়াম, হম, চান। ঘুম যাইবাল্লাই ফঅর হম হম ফরে। রাস্তা দি আঁডিবাল্লাই কিছু কিছু দেহা যায় ফান। চান্নি ফঅর লাগে। মৌলিক দরকার হোয়ান হইলাম দে তিন্নান। থাকিবাল্লাই এক্কান ঘর। ঘর বিভিন্ন রহমর অইত ফারে, ইন যার যার তৌফিক মতে বাঁধে। ঘর ছাড়া কেয়াই দুনিয়াত ন থাকে। আর এক্কান দরকার, ফিঁদিবাল্লাই, ফরিধান গরিবাল্লাই ফোশাক লাগে। ফোশাক ছাড়া হনো মানুষ উলঙ্গ থাকিত ন ফারে। খাস গরি ইমানদার। ইমানদারত্তে তো সতর ঢাকন ফরজ, এতাল্লাই ফোশাক লাগে। কিন্তু মানুষ জাতিরে আল্লায় এক্কান জন্মগতভাবে হায়া আর শরম দিয়ে। হায়া শরম ইয়ান জন্মগতভাবে মানুষত্তে থাকে, এতাল্লাই ইমানদার বাদে বিধর্মী অকলও উলঙ্গ ন থাকে, ফোশাক ফিঁদে। তো মানুষ দুনিয়াত মাইনষল্লাই আরেক্কান মৌলিক দরকারি জিনিস ফোশাক। ফোশাক কি বেগ্গুনে ঘরত বানায় নে? বানাই দে ইতাত্তুন কিনি কিনি লওয়া ফরিবো দে এরি। 3 নম্বরর দরকার খোরাক, খাওয়া দাওয়া। যে হনো প্রাণীত্তে হা ফরে, হঅন ছাড়া, খাওয়া দাওয়া গরন ছাড়া কেয়াই বাঁচি থাইত ন ফারে। এই তিন্নান জিনিস বেশি দরকার। 1 নম্বরত খানার দরকার, 2 নম্বরত ফোশাক, 3 নম্বরত ঘর। এই তিনোয়ানর মইধ্যে 1 নম্বর অইলদে খানা। ফোশাক ন ফিঁদিলে মরি ন যাই। খাইত ন ফাইলে তো মরিবো। ঘর ন ফাইলে থাইবাল্লাই ফরান যাইতো ন। আর নইলে ফুটফাটত থাকে দে মানুষ মরি যাইতো। কিন্তু খাইত ন ফাইলে তো মরি যাইবো। আর খানার দরকার ফত্তিদিন, ঘরর দরকার ফত্তিদিন ন। ঘর এক্কান একবার বাঁধিলে, আরো ফাক্কা গরি বাঁধিলে, বউত দিন ন মাতি থাইত ফারে। ফোশাক এক জোড়া কিনিলে, বউত দিন কিনা ন ফরে। 5-6 মাস এক জোড়া ফোশাক লই চলিত ফারিবো। কিন্তু খানা ফত্যেক দিন দরকার। দিনে তিন বেলা খানার দরকার। খানা ছাড়া উদা মানুষ ন বাঁচে দে ন। যে হনো প্রাণীত্তে খানা দরকার। হা ফরিবো। মানুষ জাতিরে নিজর আহার, নিজর খোরাক দিবো দে আল্লায়, চেষ্টা গরিয়েরে, মেহনত গরি নিজর খোরাক নিজে জোগাড় গইত্তো হই। কিন্তু গরু ছঅল, পশু পক্ষী, ইতারা মেহনত গরে, চাষ ন গরে। খোরাকল্লাই দুঁরা দুঁরি গরে, বাসাত্তুন নিলি তোয়াই তাইয়েরে ফেডাইয়েরে হাই। নিজে কিনিও লোয়া ন ফরে, চাষবাসও গরা ন ফরে। আল্লাহ ইতারার রিজিক জাগায় জাগায় তৈয়ার গরি রাইক্যে। মানুষে মেহনত গরি, মিন্নত গরি, নিজর আহার, নিজর খোরাক জোগাড় গরে আঁসা। চেষ্টা গরে দে মানুষে, আল্লায় দে দে, দে দে হনে? আল্লায়। وما من دابة في الأرض إلا على الله رزقها. জমিনর মধ্যে আল্লাহর যত সৃষ্টি আছে, যত কিছু চলাফিরা গরিবো, বেগ্গিনর রিজিক দঅনর দায়িত্ব আল্লাহর উঅরে। على الله, একমাত্র আল্লাহর উঅরে রিজিক দঅনর দায়িত্ব। তইলে রিজিক আল্লায় ন দিলে বন্দার সাইধ্য নাই রিজিক জোগাড় গরন। উয়াস তহন ফরিবো। এত বিরাট বিরাট আতি অল এক্কান কেলা বাগান দিলে আতি দুয়ায় গোডা শেষ গরি ফেলাইত ফারিবো। শরীল বড় অইলে ফেডও বড় ন অইবো না? উন কি হডে চাষ গইর্গে না? হার হত্তুন? আল্লায় হাবার। হনো বন্দায় যদি হাবার বুলি দাবি গরে, মিছা অইবো, মিথ্যা। হাবাইবাল্লাই চেষ্টা গইল্লে লজ্জিত অওয়া ফরিবো, শরমিন্দা অওয়া ফরিবো, ফাইত্তো ন। হাবাইন্যা একমাত্র হন? আল্লাহ। إن الله هو الرزاق ذو القوة المتين. রিজিক দাতা একমাত্র আল্লাহ। বাফ অক্কলে ফোয়া অলল্লাই চাকরি গরি, ব্যবসা গরি, টিঁয়া ফইসা হামাদ্দে ফোয়া অলরে হাবাইবাল্লাই। আল্লাহ হদ্দে, তুঁই মেহনত গরদ্দে, দিদ্দে আঁই, রিজিক দিদ্দে হনে? আঁই খোদায়। তোঁয়ারে দিদ্দে আঁই, তোঁয়ার ফোয়ারে দিদ্দে আঁই। نحن نرزقكم وإياهم. তোঁয়ারেও হাবাইদ্দে আঁই, তোঁয়ার ফোয়া অলরেও হাবাইদ্দে আঁই। তুঁই হালি এনে আত ঠেং লারদ্দে। সুলাইমান আলাইহিস সালামরে আল্লাহ পাকে অট্টালিকা সম্পদর মালিক বানাইয়ে, গোডা দুনিয়ার রাজত্বর মালিক বানাইয়্যিল। আরো ইবা পয়গম্বরও আছিল, নবীও আছিল এবং রাজাও আছিল, বাদশাও আছিল। দুনিয়াও দিয়ে, আখেরাতও দিয়ে। দুনিয়ার নিয়ামত, আখেরাতর নিয়ামত দোনান দিল। হারে? হযরত সুলাইমান পয়গম্বর আলাইহিস সালাম। জিন অক্কলরে সুলাইমান আলাইহিস সালামর অধীনে গরি দিল। পশু পক্ষীর মাত বুইজ্জো, মোজেজা, ইতান মোজেজা দিল দে। علمنا منطق الطير. সুলাইমান আলাইহিস সালাম হদ্দে, আঁরে আল্লায় ফাকি, পশু ফাকির, ফক্ষী অলর মাত বুঝনর জ্ঞান দিয়ে। ফক্ষীয়ে ফক্ষীয়ে হতা হইলে সুলাইমান আলাইহিস সালাম বুঝি ফেলিতো। জিন অক্কল বেগ্গুন সুলাইমান আলাইহিস সালামর মুডুর ভুতর আন্ডারে। এতাল্লাই জিন অলর আতায় ভারি ভারি হাম অক্কল গরাইতো। দরিগ্গার তলাত্তুন হীরা মুক্তা তোয়াই তোয়াইয়েরে জিন অলে আনি দিতো। স্বর্ণ, চাঁদি, হীরা মুক্তার অভাব ন আছিল। গোডা দুনিয়া চালাদ্দে, দুনিয়ার রাজত্ব। এই দুনিয়ার সম্পদর মালিক অনর ফরে সুলাইমান আলাইহিস সালামত্তে লাইগ্যে দে, আঁই যহন গোডা দুনিয়ার উঅরে রাজত্ব গরির, গোডা দুনিয়ার সৃষ্টি জগতরে আঁই কিছুদিন রিজিক হাবাইত ফাইরগুম। এন লাইগ্যিল। আল্লার হাছে অনুমতি চাইয়্যে, অ খোদা, অনর বন্দা অলরে তো খোরাক দিয়ো দে অনে, রিজিক হাবো দে অনে। আঁত্তে মনে হদ্দে এক্কানা মাসখানিক অনর বন্দা বেগ্গুনরে হানা হাবাইবাল্লাই। বন্দা বেগ্গুনরে। আল্লাহ হদ্দে ফাইত্তা ন, সম্ভব ন। এনে রাজত্ব গরর দে নে। খোদা, খোদা, নইলে এক সপ্তাহ অইলেও দঅন না, অনুমতি দঅন না হাবাইবার লাই। আল্লাহ হদে এক সপ্তাহ ফাইত্তা ন। খোদা, খোদা, একদিন অইলেও বেগ্গুনরে হানা হাবাইতাম দুই বেলা, দুই বেলাও ফাইত্তা ন। তইলে এক বেলা হাবাইয়া না, হদে এক বেলাও ফাইত্তা ন। আল্লাহ হদে এক বেলার হানো, গোটা দুনিয়ার বাদশা অইয়েরও, এক বেলার হাবারও সমস্ত বন্দা অলরে হাবাই ফাইত্তা ন। তুঁই যহন বেশি হঅর, এক বেলার লাই অনুমতি দিলাম, যঅ হাবো। এক বেলা হানা হাবাইবার অনুমতি ফাইয়্যে আল্লাহত্তুন। সুলাইমান আলাইহিস সালামে জিন অক্কলর আতায় ফাআরত্তুন বড় বড় গয়াল অক্কল, গরু অল, মইষ অল ধরি ধরি আনি, বেগ্গুন জবে গরি গরি গোস্ত টোস্ত কুডি বড় বড় ডেগত গরি ফাগাইয়েরে দরিয়ার ফারর মইধ্যে এক মাসর রাস্তা ফইয্যন্ত আগাগোড়া সমান ময়দান গরি ফেলাইয়্যে। হানা রাঁধি রাঁধি ডেগে ডেগে, ডেগ ঢালি ঢালিয়েরে বিছাই দিয়্যে হানা। এক মাসর রাস্তা ফইয্যন্ত বেগ্গিন হানা, একে হানা। ফাগা শেষ অইয়্যে, সুলাইমান আলাইহিস সালামে বাতাসরে হয় দে, এই বাতাস, হানার উদ্দি বাই বাই তাবি দে, বাতাস বাইবার লাই হইয়্যে। কিয়া? বাতাস বাইলে হানা তাজা তাইবো, আলাই ন যাইবো, নষ্ট ন অইবো। বাতাস তো সুলাইমান আলাইহিস সালামর হাদেম বানাই দিয়্যে আল্লায়। বাতাসে যেন হয় এন। মশায় বলে বাতাসর বিরুদ্ধে নালিশ দি সুলাইমান আলাইহিস সালামর হাছে। খোদা, খোদা, না, এই আল্লাহর নবী, অনে অনর হাছে বিচার লই আইস্যি দে, মশা অলে হদ্দে। এক ঝাঁক মশা। হদে কি বিচার? হদে আঁরা হনো এক্কান দি বইয়র অবস্থান গইল্যে বাতাসে আঁরারে দুঁরাইয়েরে নেগোই। কিয়া, বাতাস বাইলে মশা তাইত ফারে না? এতাল্লাই বিচার দিয়ে দে বাতাসর বিরুদ্ধে। হদে বিচার তো একতরফা গরিত ন ফারে, তুই তো বাদী। বাদীও লাগে, বিবাদীও লাগে। তোরা বইনি, আঁই বাতাসরে ডাকি। বাতাসরে যহন ডাইক্যি, শোঁ শোঁ গরি বাতাস বাই বাই যহন আইয়ের, মশা বেগ্গুন যারগোই। বাতাসে মশারে উড়াইয়েরে নেরগোই দে। সুলাইমান আলাইহিস সালাম হদে, এই, ধর, কিয়া, তুই নালিশ দিস দে না বাতাসর লাই, তুই আছো না? হদে তুই থাইন ন ফারিস দে বাতাসর লাই। তো বাতাসরে যেন হয় এন গরা ফইত্তো। হদে হানার উদ্দি বাতাস বাই বাই থাকিস। বাতাস বার। আল্লাহর হাছে দরখাস্ত গইজ্জে, অ খোদা, হানা তৈয়ার অইয়্যে, অনে অনর মখলুকাত সৃষ্টি জাতিরে ফাটন। আল্লাহ হদে স্থলত্তুন আগে শুরু গরিবা না জলত্তুন আগে শুরু গরিবা? কি মাছে আগে হানা হাইবো নাকি স্থলর গুন, জমিনর গুনরে আগে হাবাইবা? সুলাইমান আলাইহিস সালামে হদে, খোদা, আগে ফানির গুন ফাটন, জল, সাগরর গুন। আল্লাহ পাকে আটলান্টিক মহাসাগরর মাছ উগ্গুয়ারে হইয়্যে দে, আজিয়া সুলাইমান ফিয়ম্বরে তোরারে দাওয়াত গইজ্জে, এই অক্তত আঁই তোরারে হানা হাবাইতাম ন, যা, হানা হাতি যা। আটলান্টিক মহাসাগরর মাছ ইবা বিরাট মাছ। হ্যাঁ। এই মাছ ইবা ল একবারে সাগর দোফাক গরিয়েরে আই যারগোই, শাঁ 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 গরিয়েরে। আইয়েরে আ গরি রই দরিয়ার ফারত। সুলাইমান আলাইহিস সালামে হদে, কিরে, কিল্লাই আইস্যোস দে? হদে, অনে বলে আজিয়া দাওয়াত গইজ্জন। আল্লাহ হইয়্যে দে, তাইলে অনর হানা হাইতো আইবার লাই। হদে তইলে হাছো না, হানা তৈয়ার আছে তো। মাছ ইবা উডিয়েরে, মাছ ইবাত্তে ঠেং আছে, সাগরর বড় বড় জন্তু সাগরত আছে দে। সাহাবি অলে এক সফরত গেইয়্যে দে, উগ্গুয়া মাছ ফাইল দে বড়, মাছ ইবা হাডি হাডি 15 দিন হাইয়্যে। এই মাছ ইবার এক্কান ফিডত দারা আছে দে, দারা ইয়ান এত ওসল দে। মাছ ইবার যেইল্লার মইধ্যে আছিল, এইল্লার মইধ্যে ইবার দারা ইয়ানর নিচেদি সাহাবি অল আসা যাওয়া গরিত ফাইত্তো, ওসল মাথার উদ্দি। ফিডর দারা ইয়ান। 15 দিন হাইয়্যে, ইবার নাম আছিল দে আম্বর। সামাকুল আম্বর। এত্তর এত্তর মাছ আছে দরিয়াত। এনের বড় বড় মাছ অল আছে দে, উগ্গুয়া মাছে ফানির জাহাজ ধরি রাইকতে ফারে। লড়ি ন ফারে ফান। তই সোলাইমান আলাইহিস সালামে অনুমতি দিয়ে, মাছ ইবা উডিয়ারে, আটলান্টিক মহাসাগরর মাছ। হাত ধরি গিয়ে, হাতে হাতে 1 মাসর রাস্তা ফইয্যন্ত যেতিক্কিন হানা ফিনা বিছে বিছে রাইক্যে, বিয়াগ্গিন মাছ ইবা হাই ফেলাইয়ে গায়। হাইয়েরে হঅদে, আরো আনো। হানা আরো লাইবা, আঁর ফেট আইজো ন ভরে। সোলাইমান আলাইহিস সালাম হঅদে, কেন বেকুব মাছ, বেআহল। তোত্তে আহল আছে নি? বিয়াগ্গুনল্লাই হানা যেতিন জোগাড় গরি গেলাম, বিয়াগ্গিন তুই গায় হাই ফেলাইয়স। আরো হঅদে, আরো আনো। মুসলমান, এই হতা হঅনর বাদে মাছে বলে হঅদে, আয় আল্লার পয়গম্বর, অনে আজিয়া আঁরারে দঅত গইরগন দে, আঁই অনর হানা হাইবাল্লাই আইস্যি দে। অনে হানা দিবান বুলি হইয়ন দে, তাল্লাই আল্লাহ বলে আঁরারে আজিয়া হানা ন হাবাইবো, হানা ন দিবো। কিন্তু অনে হানা যেগিন ফাগাইয়ন, বিয়াগ্গিন হঅনর ফরেও আঁর ফেট অদ্দেক ভরি গিয়ে দে, আর অদ্দেক হাইল্যা আছে। এই অক্তর মইধ্যে অনর হানা হাই দে আল্লায় হানা ন দিবো, তইলে আঁত্তে আজিয়া এই বেলা অর্ধ ফেডে থাআ ফরিবো। হুজুর জানন নি, আঁরে আল্লাহ পাকে আঁর ঢইক্যা উগ্গা বড় মাছরে ফেট ভরি ভরিয়েরে দিনে দুই বেলা হানা দে। আঁর ঢইক্যা বড় মাছ, অনর হানা বেগ্গিন হাইয়েরেও আধা ফেট অই ভরি গিয়ে দে, আর আধা ফেট হাইল্যা আছে। আঁরে ফেট ফুরাইয়েরে আল্লায় দুই বেলা হাবায় ফত্যেক দিন। অনে তো বেগ্গুনল্লাই রাইন্দুন দে এগিন তো আঁই গায় হাই ফেলাই দেও ফেট ন ফুরে। এ হতা হঅনর বাদে فخر سليمان ساجدا। সুলাইমান আলাইহিস সালাম আল্লার দরবারত সারেন্ডার গরি সইদাত ফরি গিয়ে। سبحان الملك المتكفل بأرزاق الخلائق من حيث لا يحتسبون। ওই খোদার ফবিত্রতা বয়ান গরির, যেই খোদা সমস্ত জগতর বাদশা এবং সমস্ত সৃষ্টি জাতি অলরে এন জাগাত্তুন রিজিকর ব্যবস্থা গরে, তারা কল্পনা গরি ন ফারে দে এদিক্যা। আল্লাহ পাকে সমস্ত সৃষ্টি জগতর রিজিকর ব্যবস্থা গরনর দায়িত্ব লইয়ে দে এই আল্লার ফবিত্রতা বয়ান গরির। আঁই সারেন্ডার গইল্যাম, আঁই ভুল বুইজ্জিলাম, মাইনষরে এক অক্ত হানা হাবাইত ফাইরগুম বুলি বুইজ্জিলাম। এহন আজিয়া আঁই ঠঅর ফাইলাম, আজিয়া বুঝিত ফাইল্যাম দে, আল্লাহ বাদে পৃথিবীর ভুতর হনো এমন শক্তি নাই, যে শক্তিয়ে নাকি সমস্ত আল্লার বন্দা অলরে রিজিক দিত ফারিবো, হাবাইত ফারিবো। রিজিক দাতা একমাত্র হন? আল্লাহ। মানুষরে আল্লাহ পাকে সৃষ্টি জগতর মইধ্যে আল্লাহ পাকে শ্রেষ্ঠ সেরা জাতি বানাইয়ে, শ্রেষ্ঠ জাতি, সেরা জাতি বানাইয়ে দে আল্লাহ পাকে মানুষ জাতিরে। আল্লাহ পাকে কোরআন শরীফর মইধ্যে তাল্লাই ডাক মারি ফরমাদ্দে, ও মানুষ জাতি, তোঁয়ারা জাতি হিসাবে যেন নাকি তোঁয়ারা সেরা জাতি, তোঁয়ারার সমস্ত চলাফিরা সেরা অন ফরিবো, বাছা অওয়া ফরিবো, হানা ফিনা বাছি হা ফরিবো। বাছা হানা হাইবা, ইয়াল কুঁউরর ঢইক্যা আবাছা ন হাইবা বে, যিয়ান গম লাগে ইয়ান হাই ফেলো। কুঁউর অক্কলে ফাহানা গম লাগে দে ইন হাই ফেলার কেন? মুসলমান, মানুষ জাতি ইয়াল কুঁউরর মতন জাতি ন, জাতি হিসাবে শ্রেষ্ঠ জাতি। তারার চলাফিরা শ্রেষ্ঠ অন ফরিবো, হতাবার্তা শ্রেষ্ঠ অওয়া ফরিবো, হাওয়া দাওয়া শ্রেষ্ঠ অওয়া ফরিবো। এ হতাল্লাই আল্লাহ পাকে সর্বস্তরর মানুষরে ডাকি ফরমান, يا أيها الناس كلوا من طيبات ما رزقناكم ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. كلوا مما في الأرض حلالا طيبا. ও সর্বস্তরর মানুষ, তোঁয়ারা মানুষ যখন, আদম সন্তান যখন অইয়ো, সরস জাতি, শ্রেষ্ঠ জাতি। জবিনর মইধ্যে যা কিছু রিজিক আঁই তৈয়ার গরি গরি রাইক্যি, তোয়াই তোয়াই মেহনত গরি গরি, বাছি বাছি হালাল হঅ, হালাল হাই হাইয়েরে জীবন হাডো। জবিনর ভিতরত্তুন তোয়াই তোয়াই হালাল হঅ। জবিনরে আল্লাহ পাকে হানা ফিনার গোডাউন বানাইয়ে। হানার গোডাউনও জবিন, ফানির ক্যান্টিন বানাইয়ে দে কিয়রে? জবিনরে। ফাইপ গাড়ি গাড়ি ফানি তোলের দে, ফানি উডের হত্তুন, ভিতরে ফানির ক্যান্টিন আছে। আরো ফরিষ্কার মথুরা ফানি, নুনা ফানিও আছে, মথুরা ফানিও আছে, ফানি বেগ্গিন লাগে। মুসলমান, হানা ফিনার গোডাউন চাষ গরে দে মেডির ভিতরে নয় নে? মেডির মইধ্যে চারা রুই দের, ধান ফেলাই দের, গেছ মেলিয়েরে, এত্তুন মুসলমান গাছ যেঁত্তে বড় অইবো, ভিতরত্তুন গেছ উডিয়েরে মুসলমান ফল ধরিবো, ধান বাইর অইবো, যব বাইর অইবো, গম বাইর অইবো। খেতিন গরের হনে? আঁরা বুঝি দে আঁরা খেত গরি দি। আল্লাহ পাকে ফরমান, أأنتم تزرعونه أم نحن الزارعون. আল্লাহ হঅর, তোঁরা খেত গরদ্দে না, খেতি আঁই গরিদ্দে না। তুঁই তো চাষ গরদ্দে ন, নাশ গরদ্দে। জবিন এক্কান আল চইয়েরে ফেকি। গম ফরিষ্কার ধান হদুনরে ফুডু বুতরে মাখি দেওদ্দে। তো গম ধান হদুনরে তুঁই নাশ গইল্লা দে, ফুড মাখি দিলা দে। আল্লায় এই ফুড মাখা ধানর ভিতরত্তুন গেছ বাইর গরি, ডেম বাইর গরিয়েরে গাছ তোলের দে হনে? আল্লায়। আল্লাহ হঅদে, তুঁই চাষ গরদ্দে ন, তুঁই নাশ গরদ্দে, চাষ তো আঁই গরিদ্দে না। জবিন ফেঁকিয়েরে তুঁই ধান হদুনরে ফুডুর বুতর গাঁড়ি দিলে, ফুড হাইয়েরে ধান এগিন ধানর কলার ফইয্যন্ত নষ্ট অই গিয়ে, বরবাদ অই গিয়ে। তুঁই তো বরবাদ গরি গিয়ো দে, সুন্দর ফুড বাজন ছাড়া, ধুল লাগন ছাড়া গাছ তুলি দি, সবুজ শ্যামল গাছ তুলি দি দে আঁই খোদায়। সবুজ গাছ অক্কল বাইর অইয়ে দে, ধানর লতা, ধানর গাছ ইন বাইর গরি দে হনে? আল্লায়। বন্দাত্তে শক্তি আছে না, বৈজ্ঞানিক বেগ্গুনে অত্তর অইয়েরে উগ্গুয়া ধানত্তুন চাই সবুজ রঙর এক্কান গাছ তুলিত ফারিবো না? আলাত দিয়ে মেডি ছাড়া অত ফাইত্তো ন। আচ্ছা, আল্লায় বানাইয়ে দে মেডি ইন বাদ দিলে, কৃত্রিম মেডি তারা বানাইয়েরে, চীনা মেডি হতে বানায় বলে। চীনার মেডি। মেডির মইধ্যে বেজি রুইলে গাছ উডিবো না, রোয়া রুইলে রোয়া জিকিবো না? আল্লায় বানাইয়ে দে মেডি ইন ছাড়া হনো খেতিও নয়, ফসলও নয়। গাছফালা ন উডে, উর্বরা শক্তি নেই। আল্লার মেডি লাইবো। আল্লাহ হঅদে চাষ তুঁই গরদ্দে ন, আঁই গরিদ্দে। তোঁয়ার হাম অইলদে মেহনত গরন, জবিন ফেকন, তোঁয়ার হাম অইলদে ফানি দিয়ন। আর যেদ্দুর তুঁই চোগে দেহর এগিন বেগ্গিন লারি সারিয়েরে সাফ সুয়ুত রাহন তোঁয়ার হাম, খের উডিলে খের বাছি দন, হাওয়া বাতাস লাগিবেল্লাই। মেহনত গরন্নান তোঁয়ার হাম, খেত গরন্নান আঁর হাম, ফল ধরান্নান, ফল বাইর গরন্নান আঁর হাম। এ হতাল্লাই হনো চাষায় হইত ন ফারিবো, এই বছর চাষ গরি দি, ফাঁস টাঁস বালা গরি দি, ফোক টোক ন আইয়ে ফান বিষ দি। এই বছর হদে হানিয়ে 90 আঁড়ি হাইত্তে এরকম। নিশ্চিতভাবে হইত ফারিবো না, গোডা হানিয়ে জবিন খোয়ারির দরে অইবো? হইত ন ফারিবো। হানিয়ে 80 আঁড়ি ফাইবো বুলি মনে গরি গিয়ে দে। আতিক্কা মুসলমান, তুয়া ন আইয়েরে বের গেইয়েরে, ধান বাইর অইবার টাইমত বের গেইয়েরে বেয়াগ্গিন সোবা গরি ফেলাইয়ে। এগিন এন ভাবে বরবাদ গিয়ে দে, আগাই ফেলন বাদে আর হনো হাম নাই। গরু ছঅলর হাবার ফইয্যন্ত, হাবারল্লাই ফইয্যন্ত উপযুক্ত ন রয়। তুয়ানে বের গেইয়েরে এন নষ্ট গরি গিয়ে দে গরু ছঅলও ন হার। হানি জমিন 80 আঁড়ির দরে হাইত্তার কিনে? আল্লায় ফাইল দিলে হাইত্তারে দে, আল্লায় ন দিলে ন ফারে। মুসলমান, এ হতাল্লাই আল্লাহ পাকে সর্বস্তরর মানুষ অলরে আর ডাক মারি ফরমাদ্দে, তোঁয়ারা যেহন মানুষ জাতি, জাতি হিসাবে সরস জাতি, শ্রেষ্ঠ জাতির শ্রেষ্ঠত্ব রক্ষা অইবাল্লাই হাওয়া দাওয়া শ্রেষ্ঠ অওয়া ফরিবো, চলাফিরা যেন শ্রেষ্ঠ, তোঁয়ারার মুসলমান, আরাম গরন যেন নাকি ঘরর ভিতরে আরাম গরা ফরে, ঘর লাগে থাকিবার লাই, গরু ছঅলর মতন বাআরে বাআরে থাইত ন ফারো। তইলে তোঁয়ারার হানা ফিনা এইল্লা বাছা অন ন ফরিবো না? বাছা হানা অইলদে হানার জগতর মইধ্যে হালাল হানা। বাছা হানা হন্নান? বাছি বাছি সরস হানা অইলদে হালাল। হালাল মানি আল্লায় মানুষল্লাই যিন হঅন্নান বৈধ গরি দিয়ে, ইবা হালাল। হতিক্কিন হানা হঅন্নান আল্লায় নিষেধ গরি দিয়ে কোরআনর মাধ্যমে। এতাল্লাই ইমানদাররে আল্লায় ডাকি ফরমাদ্দে, জবিনত্তুন তোয়াই তোয়াই ফবিত্র হানা হাইবেন, হালাল হানা হাইবেন, নাফাক হানা, হারাম হানা ন হাইবেন। জবিনর মইধ্যে হালালও আছে, হারামও আছে। চাষ যুদি আঁরও জবিনত গইর্গি দে অয়, চাষর ধান উন হালাল অইবো। আরেকজনর জবিন জবরদখল গরি যুদি চাষ গইর্গি দে অয়, ইয়ো জবিনত গইল্লাম দে, জবিন্নান আরেকজনর মালিকানাধীন। এডে অদে অদে চাষর ধান অইয়্যে, কিন্তু অনর জবিনত গইল্লে হালাল অইবো, আরেকজনর জবিন দখল গরিয়েরে গইল্লে ইন কি অইবো? হারাম অইবো। আল্লাহ হঅদে জবিনত্তুন তোয়াই তোয়াই হালাল ইন হঅ, হারাম ইন বর্জন গরো। মুসলমান, হালাল হানা হঅন্নান প্রত্যেক ইমানদারল্লাই ফরজ। হালাল হানা হঅন ফরজ দে, হালাল হামাই গরন্নানও ফরজ। আল্লাহর হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, "طلب كسب الحلال فريضة بعد الفريضة।" নামাজ রোজা আল্লাহর হক, আল্লাহর অধিকার, ফরজ হাম, এগিন আদায় গরনর বাদে সমস্ত ইমানদারল্লাই ফরজ হাম, হালাল হামাই গরন্নান ফরজ। যেভাবে হালাল হামাই গইল্লি, মুসলমান, হালাল পদ্ধতিতে হামাই রোজগার গরন্নান ফরজ। হালাল হামাই গরন্নান ফরজ, হারাম পদ্ধতিয়ে হামাই গরন্নান নিষেধ, হালাল পদ্ধতিয়ে হামাই গরন ইয়ান ফরজ হাম। হালালর বউত সুরত অল আছে হালাল হামাই গরনর। যেন ব্যবসা গরন, ইয়ান এক্কান হালাল হামাই গরনর ব্যবস্থা। ব্যবসার মাধ্যমে হামাই গরন, ব্যবসার মাধ্যমে সৎভাবে ব্যবসা গইল্লি হামাই হালাল। হালাল হামাই গরনর এক্কান ব্যবস্থা অইলদে কি? হালাল ব্যবসা। হালাল ব্যবসা হঅন ফরিবো। বাজুকাই হজ্জ লাগাই লাগাই টিঁয়ার ব্যবসা গরে দে, টিঁয়ার বদলাত টিঁয়া বেচিলি, ইবাও উগ্গা বেচা। কিন্তু ইবার মইধ্যে সমান সমান অন ফরিবো। হজ্জ যেত্তা দিয়ে লইবার সমত 1 টিঁয়াও যুদি লাভ লইয়ে দে অয়, লাভ ইবা সুদ। ইবারে বাইয়ে সরফ হয়। টিঁয়ার বদলাত টিঁয়া বেচিলি, যেন ফুরান টিঁয়া বদলাইয়েরে নতুন টিঁয়া লর। এডে 5 টিঁয়া হম ল, 5 টিঁয়া বেশ দ, ইন সুদ অইবো। এতাল্লাই হালাল হামাই, হামাই গরন্নান প্রত্যেকটি ইমানদারল্লাই ফরজ। ব্যবসার মাধ্যমে হালাল হামাই গরিত ফারে, চাকরির মাধ্যমে হালাল হামাই গরিত ফারে, শ্রমিক অক্কলে হালাল হামাই হাম গরি গরিয়েরে হালাল হামাই গরিত ফারে। যে সমস্ত বন্দা অক্কলে নিজে আতে হামাইয়েরে হায়, ইবা অইলদে উত্তম ধরনর হালাল হামাই। হযরত দাউদ আলাইহিস সালাম আতে জেরা বানাই বানাই, জেরা মানি লোয়ার টুপি, লোয়ার হোত্তা। এঁত্তে যুগর মইধ্যে তলোয়ারর যুদ্ধ আছিল দে, যুদ্ধ গরিবাল্লাই লোয়ার বানাইয়ে হঅর ফিনতো, পোশাক ফিনতো, লোয়ার পোশাক। লোয়ার পোশাক এগিন বানাই বানাইয়েরে বাজারত বিক্রি গরি সংসার চালাইতো দাউদ আলাইহিস সালামে। আল্লায় বেশি ফসন্দ গরে দে বন্দা হন্নুয়ারে, যিবাই নিজে আতে মিন্নত গরি, হষ্ট গরি গরিয়েরে, মেহনত গরি গরিয়েরে হামাই গরে। আতর হাম গরি হামাই গরে দে, ইবারে আল্লায় বেশি দেইত্তারে। একবার রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গা মানুষর লই মুসাফাহা গইর্গি, মুসাফাহা, হ্যান্ডশেক গইর্গি দে, মানুষ ইবার আত শক্ত। মানুষ ইবার আত কি? শক্ত। হাম গরে দে মাইনষর আত কি অয়? শক্ত। গিডিলি গিডিলি বাজে আতত। রসুলে পাকর আত একবারে নরম। ألين من الحرير, রেশমি হঅরত্তুনও নরম বলে রসুলে পাকর আত ইয়ান। রসুলে পাকর আত নরম, যখন শক্ত আতওয়ালা উগ্গা মাইনষর লই মুসাফা গইর্গি, হুজুরে ফুছার লইল, নবী আলাইহিস সালামে, তোঁয়ার আত ইয়ান অ ভাই এইল্লা শক্ত কা? তুঁই কি হাম গরো? হদ্দে ফাত্তর ভাঙি ভাঙি চলি দে। রসুল পাকে হইয়ে, হদ্দে আল কাসিবু হাবিবুল্লাহ। যে আতে মেহনত গরি, রক্ত বেচি ফইসা হামাই, মিন্নত গরি ফইসা হামাই, ইবা আল্লার দোস্ত। বইরা মানুষরে আল্লায় দেইত ন ফারে। এতল্লা সাহাবি উগ্গুয়া একবার রসুলে পাকর হাছে ভিক্ষা চাইতো আইস্যে। দেখেদ্দে সাহাবি ইবা কি আছে? শরীল টরিল ভালা আছে, শক্তি আছে। হুজুরে হদ্দে, ভিক্ষা কা চাইতো আইস্যো, তোঁয়ার তো শরীল ভালা আছে। রসুলে পাকে এক্কান কি নাম হদ্দে আছে, ফোঁরা কিনি দি, এই গিয়া কিনি দি, কুরুল কিনি দি। হদ্দে কুরুল ইয়ানর মধ্যে ডাঁট লাগাই, ফাআরত লাহরি হাডি হাডি বাজারত বেচি বেচি চলো গই। 15 দিন লত আঁর হাছে ন আইবে। 15 দিন লত আঁর হাছে ন আইবে। 15 দিন বাদে আইবা দে। ইবা 15 দিন বাদে রসুলর লই দেহা গইজ্জে, হদ্দে আলহামদুলিল্লাহ হুজুর, লাহরি বেচি বেচি ভালা ভাবে আঁই সংসার চালাইত ফারি। আতে মেহনত গরি হষ্ট গরি হঅন, ইবা নবী অলর সুন্নত। নবী অলে বেগ্গুনে মেহনত গরি নিজর সংসারর লাই। মুসলমান, উত্তম হালাল অইলদে মেহনত গরিয়েরে যেনাকে টিঁয়া ফইসা হামাইবা, এক নম্বর হালাল হাম। মাথার ঘাম ফাতালত ফেলাইয়েরে যে মিন্নত গরে, রিক্সা চালাই চালাই সংসার চালায়, ভ্যান গাড়ি ঠেলি ঠেলি, ঠেলা গাড়ি ঠেলি ঠেলি সংসার চালায়, ফলদা হাম গরি গরিয়েরে মিন্নত গরি, মিন্নতিয়া হাম গরি গরি সংসার চালায়, ইন বেগ্গিন এক নম্বরর হালাল। হালাল হানা যদি ফেডত ফরে, কলব ইয়ান আলোকিত অই যায়গই, কলবর মধ্যে আল্লার এশক আর মহব্বত বই। মেহনত গরি নিজর হষ্টর টিঁয়া খরচ গরি গরি যদি হানা হাই দে অয়, এগিন এক নম্বরর হালাল। হালাল হানা কলবত ফইল্লে, হালাল হানা যখন নাকি ফেডত যাইবো, আল্লাহ পাকে এই বন্দা ইবার কলবরে আলোকিত গরি দিবো। এই কলবর মধ্যে আল্লাহ পাকে আল্লার এশক মহব্বতরে জাগা দিবো। হালাল হানা হাইলে বন্দাত্তে এবাদতর মজা, এবাদত স্বাদ লাগে, এবাদত মজা লাগে। হালাল হানা হাইয়েরে এবাদত গইল্লে আল্লাহ এবাদত কবুল গরে। আল্লার হাছে দোয়া গইল্লে দোয়া আল্লাহ পাকে কবুল গরে। দেওবন্দ মাদ্রাসাত উগ্গুয়া মানুষ আছিল দে খের হাডি হাডি, খের বেচি বেচি চইলতো দে। বিভিন্ন সরকারি জাগাত্তুন খের হাইট্টো, খের হাডি হাডি বাজারত বেচতো। বেচিয়েরে দিনে বলে 8 ফইসা ফাইতো। 4 ফইসা নিজর মারে দি ফেলাইতো খরচ গরিবার লাই। আর 4 ফইসা নিজে রাইখতো। 4 ফইসাত্তুন 2 ফইসা গরিব মানুষ আর গইত্তো। বনুয়া আছিল। ইবার নাম আছিল দে আব্দুল্লাহ শাহ সাব। দেওবন্দ মাদ্রাসার শিক্ষক অলে বড় মহব্বত গইত্তো আব্দুল্লাহ শাহরে। কিয়া? মিন্নত গরি হামার দে এতাল্লাই। মুসলমান, আতিক্কা একদিন বলে এই আব্দুল্লাহ সাবে যাইয়েরে বলে দেওবন্দ মাদ্রাসার প্রধান শিক্ষক শেখুল হাদিস, সেই কালের শেখুল হাদিস মাওলানা ইয়াকুব নানুতবি রহমতুল্লাহ আলাইহিরে যাইয়েরে হদ্দে, হুজুর, আঁত্তে মনে হদ্দে অনরা মাদ্রাসার হুজুর অক্কলরে এক অক্ত হানা হাবাইবার লাই, অনরারে এক অক্ত সইল হাবাইবার লাই মনে হর। হিন্দুস্তানি অলে ইন্ডিয়ার গুনে তো রুটি হায়। অঁস গরি আর আতিক্কা বিতিক্কা খোশবো সইলর ভাত হায় দে। ইন অঁস গরি। এন রেগুলার তারার হাবার অইলদে কি রুটি। হদ্দে অনরারে ভাত হাবাইতে মনে হর। ইয়াকুব নানুতবি সাব হদ্দে, তুঁই খের বেচি বেচি চলো, গরিব মানুষ, তুঁই এতগ্গুন মাইনষরে কেনে হানা হাবাইবা? হদ্দে হুজুর, ওই খরাতর টিঁয়া জমাইয়ুম দে। মানে 2 টিঁয়া, 2 ফইসা, 2 ফইসা যিন দি ফেলাইতাম, খরাতর ফইসা ইন, হতদিন ফইয্যন্ত খরাত ন দিয়েরে ইন জমাইয়ুম, জমাইয়েরে অনরারে হানা হাবাইয়ুম। হতদিন বলে খরাতর ফইসা জমাতে জমাতে 5 ফইসা জমাইয়্যে, 5 ফইসা জমাইয়েরে ইয়াকুব নানুতবি সাবর হাছে যাইয়েরে হদ্দে বলে, হুজুর, আঁর ঘরর মধ্যে তো আঁর বউ নাই, আঁই বিয়া ন গরি, আঁর মাজান বুড়া মানুষ, অনরারে হানার দঅত গইল্লাম, আজিয়া রাতিয়া হানার দঅত। কিন্তু আঁর ঘরত হানা ফাগাইবার ব্যবস্থা নাই, মারে হষ্ট দিতাম ন চাই। অনরে 5 ফইসা, 5 ফইসা আঁই জোগাড় গইর্গি, ফইসা এগুন অনরে দি ফেলাইলাম, অনে চইল কিনিয়ারে মাদ্রাসার বোর্ডিংঅর মইধ্যে, মাদ্রাসার বোর্ডিংঅর মইধ্যে হানা রাঁধিবার ব্যবস্থা গরি ফেলন। মাদ্রাসার বোর্ডিংঅত রাঁধাইয়েরে বস্তিরে তাই অনে হানা বিলি গরন। ইয়াকুব নানুতবি রহমতুল্লাহ আলাইহি হালাল ফইসা দেই। হত সম্মান গরি, মহব্বত গরি টিঁয়া ফইসা লইয়্যে, 5 ফইসা। বাজারত্তুন খুশবু চইল কিনি, 5 ফইসার খুশবু চইল দি, দেওবন্দ মাদ্রাসার স্টাফ বেগ্গুনর হানার ব্যবস্থা গরি। খুশবু চইল কিনিয়ারে বস্তির হাছে লই গেইয়্যে, বস্তি যিবা, বাউরচি যিবা ফাক গরিবো, রান্না গরিবো, ইবারে তাই আগে অজু বানাইয়্যে, অজু বানাইয়েরে চইল ধোয়াইয়্যে, চইল ধোয়াইয়েরে বিসমিল্লাহ গরিয়ারে ডেকর মইধ্যে ঢাইল্যে। বিসমিল্লাহ গরি ডেকত ঢালিয়ারে ভাত তৈয়ার গরি ফেলাইয়্যে। দেওবন্দ মাদ্রাসার হুজুর বেগ্গুনে এক একজনর ভাগর মইধ্যে দুই গরাস ধরে ফইরগি। একজনর ভাগত গরাস ফইরগি হউয়ার ধরে, দুই গরাস। এই আব্দুল্লাহ শাহর দাওয়াতর হানা হালাল হানা দেই, দুই গরাস হানা লইবার লাই একজন আরেকজনর লই হারাহারি গরে, ইবা হদে আঁই আগে লইয়্যুম, ইবা হদে আঁই আগে লইয়্যুম। হালাল হানা দে হাইবার লাই হারাহারি গরেদ্দে। মুসলমান, এই দুই গরাস হানা হাইয়্যে দে বলে ইয়াকুব নানুতবি রহমতুল্লাহ আলাইহি ফরমাদ্দে, আব্দুল্লাহ শাহর হালাল হানা, হালাল হামাইর টিঁয়া দিয়ারে, ফইসা দিয়ারে, দুই গরাস ভাত যেত্তে নাকি আঁই হাইলাম, 1 মাস ফইয্যন্ত আঁর কলব ইয়ান আলোকিত আছিল। 1 মাস ফইয্যন্ত আঁর কলব কি আছিল? আলোকিত আছিল। আঁত্তে 1 মাসর মইধ্যে মনে হইল দে, দুনিয়াদারি বেয়াগ্গিন ছাড়িয়ারে ফাআরত যাই আল্লাহর এবাদত গরিবার লাই, রেতে দিনে আল্লাহর এবাদত গরিবার লাই মনে হইল বউ-ফোয়া ছাড়িয়ারে। এবেলা আঁই চিন্তা গরির দি, এই আব্দুল্লাহ শাহর এই খের বেচা ফইসা দিয়ারে দুই গরাস হানা হাইয়েরে যুদি 1 মাস ফইয্যন্ত আঁর কলব আলোকিত থাকে দে, যেই আব্দুল্লাহ শায় প্রত্যেক দিন এই হালাল টিঁয়া দিয়ারে হানা হার, ইবার কলব ইয়ান হইল্যা আলোকিত তাইবো ফান লার। আল্লাহর হাবিবে বয়ান ফরমার, যে ব্যক্তি 40 দিন ফইয্যন্ত বাছি বাছি হালাল হানা হাইয়্যে, এই মানুষ ইবার কলবরে আল্লাহ পাকে নাব্বারাল্লাহু কলবাহু, ইবার কলবরে আল্লাহ পাকে আলোকিত গরি দে এবং ইবার জবানরে আল্লাহ পাকে হেকমতে দের, জ্ঞান বুদ্ধির চশমা বানাই দে। ইবার জবানদি জ্ঞানর হতা বাইর অইবো, এলমর হতা বাইর অইবো। মুসলমান, এতাল্লাই বুজুর্গ অকলে কি ফরমার, علم و حکمت زاید از نان حلال، علم و حکمت زاید از نان حلال، عشق و رقت آید از نان حلال। হালাল হানার দ্বারায় কলবর মইধ্যে আল্লাহ পাকে এলমর নূর দান গরে, এলমে দের হেকমত দান গরে। হালাল হানা খাওনর দ্বারা কলবরে আল্লাহ পাকে আলোকিত গরি দে, কলবর মইধ্যে আল্লাহর এশকে দের মহব্বতে জাগা লয়। এক সাহাবিয়ে রসুলে পাকরে হদ্দে, ইয়া রাসূলুল্লাহ, আল্লাহর হাছে এক্কানা দোয়া গরিগন, আল্লাহ আঁরে মুস্তাজাবুদ দাওয়াত বানাই ফান। রসুলে পাক, হযরতে সাদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু আনহু সাহাবি, রসুলে পাকর হাছে যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আল্লাহ দোয়া গরন, আল্লাহ পাকে এক্কানা আঁরে মুস্তাজাবুদ দাওয়াত বানাই ফান। আঁর যে হনো দোয়া আল্লাহর হাছে গরিগম, উয়ারে উয়ারে কবুল গরে ফান, এক্কানা দোয়া গরন না। রসুলে পাকে ফরমার, হালাল হানা হঅগু। হানা হালাল হঅগু, আঁত্তে দোয়া গরা ফইত্তো ন। তুঁই যুদি বাছি বাছি হালাল হানা হঅ, তোঁয়ার দোয়া আল্লাহ পাকে অননে কবুল গরিবো। হালাল হানা হাইলে আল্লাহর দোয়া কবুল অয়। হারাম হাইলে ইতারার দোয়া আল্লায় কবুল ন গরে। দোয়া ন গরে দে ন, এবাদতও কবুল নাই। হারাম কি? আরেকজনর জাগার উঅর চাষ গরন হারাম, আরেকজনর জাগা দখল গরন হারাম, আরেকজনর টিঁয়া নিজে অনুমতি ছাড়া ভোগ গরন হারাম, সুদ লাগাই লাগাই, টিঁয়া লাগাই লাগাই লাভ হঅন হারাম। মুসলমান, মুসলমান, ঘুষ লঅন হারাম। এইল্যা তরহা ন দি বইনর অনুমতি ছাড়া তারার তরহার ভোগ গরন্নান, ভোগ গইল্যে এডে হারামর মিশ্রণ আছে। আল্লাহর ডর ভয় যার দিলত আছে, হারামত্তুন তো বাঁচি থাকা ফরিবো। হারামর সন্দেহ থাইলে, মিশ্রিত থাইলে, এইল্যা হানাত্তুনও বাঁচি থাকা ফরিবো। چیست تقوی ترک شبهات و حرام، چیست تقوی ترک شبهات حرام، از لباس و از شراب و از طعام. তাকওয়া, আল্লার ভয়ভীতি হারে হয়? হয় দে হানা ফিনা এবং লেবাস ফোশাকর বেয়াফারে হারামত্তুন বাঁচি থাকন, হারামর সন্দেহ আছে দে সন্দেহত্তুন তো কি থাকন, বাঁচি থাকিলে তই হইবো দে আল্লার ডর ইবার দিলত আইস্যে। হারামত্তুন তো বাইচ্চুম তো বাইচ্চুম, হারামর সন্দেহ আছে দে, হারামর মিয়াল আছে নে হনো যদি সন্দেহ থাকে, সন্দেহত্তুন তো কি থা ফরিবো, বাঁচি থা ফরিবো। ইয়াকুব নানুতুবি রহমতুল্লাহ আলাইহি এক জাগার মইধ্যে বলে হানা দঅত ফাইয়্যে, হানা হাইবার লাইগগি, হানা এক লোকমা, দুই লোকমা হঅনর বাদে ইয়াকুব নানুতুবিত্তে সন্দেহ লাইগ্যে দে, এই হানার ভিতরে হারামর মিয়াইল আছে, হারামর মিশ্রিত আছে। হদে দূরত উডি গিয়ে। হারাম মিয়াইল্যা আছে দে, ইয়ান যহন সন্দেহ লাইগ্যে, ইয়াকুব নানুতুবি হানা ন হাইয়েরে উডি গিয়ে। হদে এই দুই গরস হানা, হারাম মিশ্রিত হানাত্তুন দুই গরস হানা হাই the এক মাস ফইয্যন্ত আঁর কলব অন্ধকার আছিল। বিভিন্ন গুনার খেয়াল অক্কল আঁর দিলত আইয়ার ধইরগি। আঁরাত্তে তো হালাল হারাম বেয়াগ্গিন এক্কুয়াইন্না অই গিয়ে। হালাল হাইলেও হনো, হারাম হাইলেও হারাফ ন লার, হালাল হাইলেও এত ভালা ন লার। গুনার ভুতর থাকতে থাকতে গুনারে ঘৃণা ন লাগের, গুনারে গুনার মতন ন লাগে। যারা নাকি গুনাত্তুন সব সময় বাঁচি থাকে, আতিক্কা হনো এক্কান গুনা অই গেলে গই তারার ফেরেশানি হা ন যায়। চেয়ারা হামিশা হালা থাকে। আহ, এন কেন অই গেল গো, কেন অই গেল গো। দিনভর চিন্তিত থাকে দে। আল্লার হাঁছে মাফ চায়, আর এক কথা ফেরেশান থাকে। কিন্তু আঁরার অবস্থা অইলদে, গুনার ভুতর থাকতে থাকতে গুনারে হারাফ ন লাগে। হারাম টেঁয়া দি রসগোল্লা কিনি হাইলে ইবা যেন নাকি মিষ্টি লাগিবো। হারাম টেঁয়া দি, সুদর টেঁয়া দিয়েরে মিষ্টি কিনি হাইলে ইবাও মজা লাইবো। হনো বেশকম নাই। হারন অইলদে আঁরা অইলাম দে উনি ফাট্টি চইরি গরে দে ইতারার ডইক্যা। উনি ফাট্টি যারা চইরি গরে, অনে আতিক্কা গেলে ইন্দে নাকত হঅর দি ফেলিবেন, উনির গন্ধ লাইবো দে। কিন্তু অনত্তুন আরো সুন্দর লেবাস পোশাক ফিঁদিয়েরে ক্যাশত বই বই টেঁয়া গনের দে, উনি বেচের দে, ইবে তো নাকত হঅর ন দের কিয়ারে? হদে ইবে উনির ভুতর থাকতে থাকতে উনির গন্ধর লয় নাকর লয় এক্কান সম্পর্ক অই গিয়ে। গন্ধর আর কি ন লাগে, গন্ধ ন লাগে। মেয়তর অক্কলে হামিশা ফাহানা গাঁডে দে, অনে ফাহানা গাঁডে দে, এডে গেলে নাকত হঅর দিবেন। মেয়তর অক্কলে নাকত হঅর দিয়ন ছাড়া ফাহানা ইন ন গাঁডে। ইতারা তো হই নাকত হঅর ন দে কিয়া? ফাহানার গন্ধ ইন ইতারার নাকদি যাতে যাতে নাকর লয়, ফাহানার গন্ধর লয় সম্পর্ক অই গিয়ে। মেয়তর উগ্গা বলে আতরর দোয়ানর সামনে যাই বেহুঁশ অই গিয়ে। আতরর দোয়ানত আতর বেয়ারি আতর বেচের দে, শিশি খুইল্যে বাদি ফইয্যন্ত খুশবু ন দের না? ইয়ো যে মত্তর আতিক্কা আতরর খুশবু যহন মেয়তরর নাকত গিয়ে, ধরত গরি মাথা ঘুরে বেহুঁশ অই ফরি গিয়ে। মানুষ চাইরো ডোয়াদি গিরি ধইরগি। কিরে? কিয়ায় হোঁজিলি উয়ার, কিয়ায় শরবত হাবার, কিয়ায় ফানি ঢালের। এই গিরার ভিতরে আতিক্কা আর উগ্গা মেয়তর যাইয়েরে ইয়ান দি ফইরগি গো। মেয়তরে হাফ অইয়েরে দেখের দে, হদে ইবা তো আঁরার ফাটিয়া না। ইবা তো আঁর ফাটিয়া না দে। হদে কেন অইয়ে দে? হদে এতন গম আছিল, হদে আঁডি আঁডি আইয়ের। এই আতরর দোয়ানর সামনে আইস্যি মাত্তর হদে ধরত গরি বেহুঁশ অই ফরি গিয়ে। হদে আইচ্ছা তোঁয়ারা ইন, এডে হোঁজিলি উঠি হাবাইলে কিছু অইতো না, আই। ব্যবস্থা আঁত্তে গরা ফরিবো। হাইমুর আগাত গরিয়েরে ফাহানাত যাইয়েরে, হাইমুর মাথাত গরি ফাহানা এক্কানা বাজাই আনি মেয়তর ইবার নাকত হতক্কন উয়াইয়্যে। ফাহানার গন্ধ যহন নাকত লাইগ্যে আনে চোখ মেইল্যে। কিয়া? যারা হামিশা ফাহানার দুর্গন্ধ উঁই উঁই রইয়্যে, আতরর খুশবু সইয্য গরিত ন ফারে। মুসলমান, এ হতাল্লা হইদ্দি, যারারে আল্লাহ পাকে কুওয়তে কুদসিয়ার মালিক বানাইয়্যে, যারার কলব গুনাহ খাতাত্তুন পাক পবিত্র রয়, থাকে, ইতারা আতিক্কা গুনার হাম দেখিলে মুসলমান ডর ফায়, তারার আতিক্কা হারাম হানার সন্দেহ লাগিলে কলব ইয়ান অন্ধকার অই যায়। আঁরাত্তে তো কলব অন্ধকার নঅর, কিয়া? আঁরা তো উনি ফাট্টির চইগের ডইক্যা অই গেইয়ি গই। মুসলমান, তইলে হারাম হানা হাইলে কলব অন্ধকার অই যায়, ওয়াজ দোয়া ভালা ন লাগে, কোরআন ভালা ন লাগে, নোয়াজ দোয়া ফোঁজা ফোঁজা লাগে। হালাল হাইদে ইতারাত্তে কলব আলোকিত থাকে, আল্লার মহব্বত দিলত থাকে, এলম আর গিয়ানর ভান্ডার বানায় আল্লাহ ইবার কলবরে। হালাল হাইদে ইতারা দোয়া গইল্যে মত্তর আল্লার দোয়া কি অয়? কবুল অয়। মুসলমান, এতাল্লাই আগর জমানাত দেইকতাম দে বুজুর্গ অক্কলে হনো কিয়া দঅত গইল্লে, তারও ঘরর মাঝে হনো এতিম বাইচ্চার হক আছে নে হনো, ফুছর লইবো এই গুরা ফোয়া ইবা হন, ইন হার সম্বত, মাছ ফাইলে, বড় মাছ ফাইলে, হন ফইরুর মাছ, হনো শরিকদারি ফইরুর মাছ নে হনো, শরিকদারি ফইরুর মাছ বুলি হইলে ন হাইতো, নিজে বাছি বাছি হালা গাল বাইছতো, হালাল হানা হাইতো, হারামর সন্দেহ লাইলে এগিনত্তুন বাঁচি থাইকতো। কিয়া এবাদত কবুল ন অয় দে? আল্লাহর হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, من أكل لقمة من حرام لم يقبل منه صلاة 40 ليلة। যে ব্যক্তি এক গরাস হানা হারাম টিঁয়া দি কিনিয়েরে এক গরাস হানা ফেডত দিয়ে, 40 দিন ফইয্যন্ত ইবার হনো নামাজ দোয়া আল্লাহর দরবারত কবুল ন অইবো। বায়তুল মুকাদ্দাসর উগ্গা ফেরেশতা ফত্যেক দিন ডাক মারি মারি দুনিয়াবাসী হয়, ও দুনিয়ার মানুষ, যারা হারাম হাইতে লাইগ্যো, তোঁয়ার হনো ফরজ এবাদতও কবুল নাই, নফলও কবুল নাই, হজও কবুল নাই, উমরাও কবুল নাই। মুসলমান, এ হতাল্লাই আঁরা বেশি এবাদত তো গরি ন ফারির, অন্তত ফক্কে নামাজ যিয়ান ফরির, অল্ফ স্বল্ফ টুডা ফাডা যা এবাদত গরির, এগিনও যদি আল্লাহর দরবারত কবুল ন অয় দে হারাম হানার হারনে, তইলে আল্লাহর হাছে যাইয়েরে আঁরা দেহাইবার মতন কি ফাইয়ুম? দেহাইবার মতন কি ফাইয়ুম? কি লইয়েরে আল্লাহর হাছে যাইয়ুম? এ হতাল্লাই আমল অল্ফ স্বল্ফ যা আমল গরির, ইন সলিড ভাবে আল্লাহ কবুল গরিবাল্লাই, আল্লাহর এডে কবুল অইবাল্লাই, গাল্লান বাছি হালাল হানা হাই। হযরত লোকমান হাকিমে বলে 4000 পয়গম্বরর লই দেহা অইয়ে। লোকমান আলাইহিস সালাম, কোরআন শরীফত লোকমান আলাইহিস সালামর নাম আছে তো, সূরা আছে ইবার নামে, সূরা লোকমান। এই লোকমান হাকিম কেউ কেউ নবী হয়, কিন্তু অধিকাংশ ওলামা অক্কলর, মুফাসসিরিন অলর মতামত অইলদে ইবা নবী ন, খাঁটি আল্লাহর ওলি। 4000 পয়গম্বরর লই দেহা অইয়ে, 4000 পয়গম্বরর সোহবতত বইয়েরে ওয়াজ হুনিয়েরে বলে লোকমান হাকিমে আষ্টুয়ান নসিহত অর্জন গইরগি, আষ্টুয়ান নসিহত। 4000 পয়গম্বরর লই দেহা গরি, 4000 পয়গম্বরর সোহবতত বই ওয়াজ উইন্নি, 4000 পয়গম্বরর ওয়াজ উনি সারাংশ হিসাবে আষ্টুয়ান হতা বাছি লইয়ে। 4000 পয়গম্বরর ওয়াজত্তুন আষ্টুয়ান হতা বাছি লইয়ে, এই আষ্টুয়ান নসিহত দুনিয়াবাসীরে গইল্যে। 1 নম্বর, যদি হনে কিয়ার, যদি হানার দস্তরখানাত বইস্যি দে অয়, নিজর গালরে খেয়াল, গাল চই দিবো, আতিক্কা গালদি গলা দিয়েরে হারাম হানা ঢুকের নে হনো চই দিবো, চিন্তা গরিবো। গাল হানার দস্তরখানাত বইলে নিজর গলারে হেফাজত গরন চাই, গলারে হারামত্তুন বাঁচাই রাখন চাই। যহন নাকি নামাজত দাঁড়াইবো, নিজর কলবরে হেফাজত গরন, অন্তরর মিদে আল্লাহর খিয়াল বাদে হনো গায়রুল্লাহর খিয়াল যেন নাকি ন আই, নিজর অন্তর কলবরে হেফাজত গরা ফরিবো। যহন নাকি 3 নম্বর, হনো কিয়ার ঘরর মিদে যহন নাকি যাইবো, নিজর চোগরে হেফাজত গরিবো। আতিনার মিদে বৈঠক দিয়ে, ফর্দার এরদি আতিক্কা ভিতর মিক্কা আলগা মাইয়াফোয়ার মিক্কা যেন নাকি চোগ ন যায়। ঘরত বইলে, হনো কিয়ার ঘরত বইলে নিজর চোগরে হেফাজত গরো। চতুর্থ নম্বর, যদি মুসলমান দুই চাইরজন এক্কান দিন হনো মজলিসর মিদে যদি বইয়ে দে অয়, নিজর জবানরে হেফাজত গরিবো, আতিক্কা গিবতর হতা, মিথ্যা হতা মুখদি বাইর ন অইবাল্লাই। মুসলমান, আর পঞ্চম নম্বর, হয়তো সব সময় আল্লাহর হতা স্মরণ রাখো, দুইয়ান জিনিসর হতা বেশি স্মরণ রাইবে, আর দুইয়ান জিনিস একবারে ফরাই ফেলাইবে। দুইয়ান জিনিস বেশি স্মরণ রাখো কি? মওতর হতা বেশি স্মরণ রাইবে, সব সময় স্মরণ গরিবে, আর আল্লাহর জিকির বেশ গরিবে, আল্লাহর স্মরণ, সব সময় আল্লাহরে স্মরণ রাইবে। আর দুইয়ান জিনিস একবারে ভুলি যাইবে। কি? হনো কিয়ারে হনো ভালাই গইল্যে দিলত্তুন ফরাই ফেলাইবে। অনে হনো কিয়ারে এহসান গইরগুন, ভালাই গইরগুন, হদ্দে ইয়ান ফরি যগই। কিয়া আতিক্কা যদি অনত্তে ইয়ান মনত রাখি দন, ফঁতে ঘাঁটে দেইর উগ্গুয়া যদি সালাম ন গরে বাঁদত, ইতারে আঁই এতির এহসান গইরগি, আঁরে আজি উগ্গুয়া সালাম ন দিল। এত্তে মনে মনে খোঁড়া দিয়ানি আইবো। এতাল্লাই কিয়ারে ভালাই গরিলে ফরাই ফেলো। আর হনো কিয়ার দ্বারাই যদি হষ্ট ফাইয়ুম দে অয়, ইয়ানও ফরাই ফেলো। কিয়া? হনিকার ধারে যদি অনে হষ্ট ফাইয়েরে দিলে দিলে ফুডাই রাখন, তহন মানুষ ইবারে যেত্তে যেত্তে দেহন, অনত্তে গালদি সালাম বাইরাইতো। মারো মা, ইতা নয় নে, আঁর হইজ্জা আজিনা আজিনা গরি ফেলি। ইতে আঁরে এই হষ্ট ন দিয়ে দে, তারে ফাইলে আঁই ফিছে হাই ফেলাইতাম, সুযোগ ন ফাইদ্দে। যেত্তে দেহন এত্তে ইতারে দেইলে দাঁতে গিজগিজানি আইবো। হিংসা আইবো। হিংসায় মানুষর আমল নষ্ট গরে। তাইলে কিয়ার ধারে হনো হষ্ট ফাইলে ইয়ান ফরাই ফেলো। আল্লাহ পাকে বেগ্গুনরে হালাল ভাবে চলিবাল্লাই, হালাল ভাবে হামাই গরিবাল্লাই, হালাল ভাবে ব্যবসা গরি গরি নিজরও ধইন্য অইবাল্লাই তৌফিক দক, ফুজ্জি অক্কলর নেককার বানাইবার তৌফিক দক, বেগ্গুনে হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين.